ধরো, আখতা ধরি যে পেটো ভুক লাগছে। অখন ভাত খাইতাম কুনানো? অউ দেখরাম হোটেল এটা, অগুত খাইলে গিয়া। যে বড় হোটেল এগি রে, এগুর নাম কিতা? অউ দেখরাম সাইনবোর্ড একটা, আল্লাহর দান আলবেলা রেস্টুরেন্ট। হোটেলর নামটা দেখরাম বড় সুন্দর, খানিটাও মনে খুব ভালা অইবো। ভোলাগঞ্জ সাদা ভাতর অউ হোটেলটার নাম খুব সুন্দর। আচ্ছা বই, ও বা, কেউ আছো নি বা, ও বা? ওই বেটা, তোরে কইলাম 18 আগ গরু লইতে, কিতা লইলে? মাংস দিতে দুই টুমা, দিলে তিন টুমা করি। কত বেটা ইনো বিল? সামনে বিল 70 টেকা। কত কস? 70। ও বা, ও ভাই, ও বা, ওরে বা। কিতা অইছে ভাই, কিতা খাইতা? আমি ভাত খাইতাম আছলাম রে বা, তরকারি কিতা? তরকারি ভাইসাব বউততা আছে, আপনে কিতা দি খাইবা? আচ্ছা, আগে ভাত আনো। ভাত নি? অয়, অয়। আচ্ছা, আপনে বউক্কা, আমি আনরাম। এই ভাত লই এক কাপ। এই বেটা, ভাত ওবায় দে আগে। অউ নউক্কা ভাই। যাই হোক, ভাত কুন বাক্কা সুন্দর আছে। ও বা, তরকারি কিতা? কও চাইন। তরকারি অইলো গরুর মাংস আছে, আঁশর মাংস আছে, দেশি মুরুগ আছে, লাল মুরুগ আছে, খাসির মাংস আছে, রুই মাছ আছে। ও বা, আর কিতা আছে বা? আর কিতা আছে? আরো কততা আছে ভাই, মেনু কার্ড দেখউক্কা। তুমি কিতা বা নাম কইতা পারো না নি? জি না, অউ মেনু কার্ডও দেখউক্কা, অউ দেখউক্কা। গরু মাংস দি 160, হাঁসের মাংস দি 170, পোল্ট্রি মুরুগ 150, ছোট মাছ দি 140। ও বা, গরু মাংস দি একবারে কত রাখবায়? ভাইসাব, গরুর মাংস দি একবারে 160 দিবা। 160ও নিবা? জি অয়, জি অয়। আচ্ছা, আনো চাইন গিয়া এক কাপ। জি আচ্ছা, একটু বউক্কা, আমি আনরাম। এই গরুর মাংস এক কাপ। ওই বেটা, বললা তুই তিন টুমা দিস না, দুই টুমা দে। অউ নউক্কা ভাইসাব। কিতা বা, তুমাতানর তো সালাদ উলাদ নাই নি? জি অয় ভাইসাব, সালাদ আছে, তো মিস্তরি কাটাত আছে, কাটিয়া লইয়া আইবো। আচ্ছা, সালাদটা কও একটু সকাল লইয়া আইতো। জি অয়, জি অয়, পাঠাইরাম ভাই। ই কিতা বা, হাড্ডি দেখি একটা আর মাংস দেখি এক টুমা। তে বিষয়টা কিতা, 160 টেকা আবার নিতো কি? তে জিকা করেছেন একবার, তাই ডাক মারি নি। এ ফুয়া, এ বেটা ভাগনা, বায় রে বা। জি অয় মামা, আইরাম। ও বা, আইও রে বা সকাল। আইরাম, আইরাম মামা। হাড্ডি দিলে একটা, মাংস দিলে এক টুমা, জুলও নাই, ভাত ইগুন খাইতাম কিতা দি? ইতা 160 টেকা আবার নিতা কি? মানষরে একটু ভালা করি দেখিয়া খাওয়াও। আচ্ছা মামা, আপনারে আমি একটা জিনিস কইতাম, যদি না আপনে রাগ করইন না। কিতা কইতে বেটা, কও চাইন। আচ্ছা মামা, আপনে যে হোটেলো হামাইয়া অর্ডার দিছইন আমারে মাংস, আমি ফট করি গিয়া আপনারে আনিয়া দিলাইছি মাংস। আচ্ছা, আপনে একটা জিনিস চিন্তা করি দেখউক্কা, আপনে গেছইন বিয়াত, বিয়াত গিয়া হারলে আপনে প্রাইস কত টেকা লইয়া যাইবা? মনো করো কলস একটা। আচ্ছা, কলস ইগুর দাম কত অইবো? কেনে, এক 500 টেকা অইবো। 500 টেকা যদি অয়, আমি আপনারে ভাত দিলাম 160 টেকায়, মাংস দিলাম দুই টুমা। অখন একটা জিনিস চিন্তা করি দেখউক্কা মামা, আপনে যদি বিয়াত যাইন, তে আগর বিয়াত হুনছি মানষে 400 টেকার বাজার লইয়া গেলে মানষে মাংস দিতা তিন টুমা, চাইর টুমা। আর অখন আপনে বিয়াত যাইবা 500 টেকার মাল লইয়া, আপনারে দিবো কয় টুমা? এক টুমা। আর চামুচ লাড়াইয়া দিবো জুল এক ফুটা। তাও তো আপনে সব্বর করি খাইয়া আইতে পারবা। তে অখান মনো করি আপনে অউ দুই টুমা মাংস দিয়া ভাত চাইরটা খাইলে কিতা অইবো? এর মানষে মাংস দুই টুমা টিপাইয়া আপনে রস উস বার করিলিছইন, খাইলাউক্কা একটু আঙ্গাজ করিয়া। হোটেলো আইয়া ইলা জুরে জুরে চিল্লাইন না, বুঝছইন নি? হে বেটা, ই কিতা কস? আমি কি তোর বিয়া বাড়ি আইছি না তোর হোটেলো আইছি? আমারে কইছত গরু মাংস দি 160 টেকা, আমি কইলাম লইয়া আয়। অখন আমারে দিলাইন না হাড্ডি আর দুই এক টুমা, আমি খাইতাম কিলা? তে রাখ, আমি তোর মাজনর গেছে যাইরাম। দেখি তোর মাজনে কিতা বিচার করে। উবা। ও বা, এরে, ও মাজন, তুমার মেসে আর ইগু কিতা রাখছো বা? কেনে ভাই, কিতা অইছে? ভাত খাওয়াত বইছি, মাংস দিছইন আমারে, হাড্ডি এক টুমা আর মাংস এক টুমা, জুলও নাই, কুন্তা নাই, ভাত খাইতাম কিতা দি? এর মাঝে আমারে সেন্টারর আর হোটেলর তফাত দেখে। আসলে ভাইসাব, বিষয়টা অইছে গিয়া, কাইল রাইতে এর মাঝে গরুটা হে টানিয়া লইয়া আইছে, অতার লাগি তার মাংস দিতে খুব কষ্ট অর ভাইসাব, বুঝছইন নি? ই কিতা কও মিয়া? মেসিয়ার আর মাজন দেখি দুইজন সমান অইগেছো। যাও, তুমরার হোটেলো আমি আর ভাত খাইতাম নায়। ও ভাইসাব, রাগ করিও না, ওবায় আও রে বা, ও ভাইসাব, ও ভাইসাব, আর একটু দিমু নে মাংস। ও ভাইসাব, ওবায় আও রে বা। দেখি বেটা ছাড়, তোর হোটেলো আর খাইতাম নায়। আইও করে বা ভাইসাব, রাগ করিও না। আর একটু বাড়াইয়া তুই তোর খা।